와, 기가 막히다 이거. 진짜 잘 샀다. 냉장고로 가는데? Cheers. Cheers. 소리가 다 명쾌하지 않네. 사실 옮겨 모르겠어. 옮기지 못할 것 같은데 이거? 옮기지 못해. 같은 뭔가 만들고 하면은 그래서 좋지. 이게 알지. 이렇게 파는 게. 이게 이거 한 25분 잡으라 그랬지. 그러니까 20분 정도 지나고 나서는 그걸 해야 돼. 뭐? 내가 옛날 아궁이로 냉면을 떴는데. 오. 급하게만 하는 잠궈보는 거야? 너무 가스에 가까이 하면 이렇게 불날 수가 있어. 그런 라면. 조금 한층 정도 더 올려주는 게 좋아. 장작이 되게 양이 많다 근데 그거 치고는. 우리 이렇게 지금 그렇잖아. 나중에 엄청 팔팔 타고 있더라고. 장작 왜 이렇게 많이 줘? 집이 싸가도 돼? 응? 집이 싸가는 거야 저거? 이거? 남는 거. 다 태워야 돼. 와. 물멍이 아니라 너무 심한데. 아니 근데 당연히 처음에 다 이렇게 터져버렸어. 나중에 삽부터 다음에 다 타버렸어. 불꽃이랑 꺼낼 수 있어 나중에? 감정 우는 말이죠 여기서. 그래서 옛날에 못 먹었는데. 눈의 감자 아니야? 아 이거. 다시 보자. 이거는 그냥 먹고. 근데 오늘 확실히 진짜 핵슴만 먹는다. 이게 난 이것저것 먹는 스타일인 거 알지? 여보 스타일은 그냥 다 핵슴만. 이게 파트 진짜 맛있다. 소스가 괜찮지? 소스 진짜 맛있는데? 와, 뭐. 근데 목살이 오질있어, 목살이 오질있어. 목살 진짜 맛있다. 쌈 좀 더 가져올 걸 그랬나? 또 있어? 와, 목살 진짜 오질있어, 이거. 고추는 그냥 껴먹고.
안 되겠다, 봐. 기다려. 수저가 볼게. 자, 들어보시오. 질러. 이게 우리 먹던 그 참. 뭐 하시는 짓이죠? 아니, 너 불이 이쪽으로 와. 발 녹이기. 그거 보고 발 직방으로 녹는다. 대신 그거 있어. 뭐? 불부터 그거 있어. 불멍. 감자. 이거야, 그거 감자. 하나만 꺼내보자. 요거 과연. 요거 이게 진짜 장작 주간 행정. 랜턴 사고 진짜 시간 불 오지게 났을 때. 하나 보내줘. 나도. 어마하지. 어마어마하지, 여보. 너가 저번에 너무 무서웠다 이거. 어? 무너졌네. 결국 무너지긴 하네. 이상 다 무너지는 거 없어. 중지증. 먼저 저 식은 거 같아. 소주 좀 뭐, 거기 더 먹으면 식어. 조금씩 퍼먹어. 와. 꺼져가는 불씨야, 이제. 호주가는 부시고 큰다 이제. 안녕. 마지막 불씨. 이거 약간 뭔지 알아? 제육 같지 않아? 제육볶음? 육스! 제육스!